Hello and good morning from Phuket Christian Center Thailand, and we're live on Zoom with our church members, and joining us now we have Facebook listeners for this Sunday's message. ก็สวัสดีทุกท่านนะคะจากคริสเตียนสัมพันธ์ภูเก็ตวันนี้เราก็กำลังประชุมผ่านทาง Zoom อยู่ด้วยกันนะคะก็มีหลายท่านที่ฟังอยู่แล้วก็คนที่จอยเข้ามาใน Facebook Live ด้วย So you're hearing this also translated into Thai, but because we're on lockdown at the moment from church, that is coming over the airwavesPastor Nock is not able to be stood next to me today. ก็เพราะว่าเรานะคะอยู่ในช่วงที่เราต้องอยู่ที่บ้านนะคะเพราะนั้นก็พี่น้องก็จะไม่เห็นหน้านกแต่จะได้ยินเสียงนกนะคะ But we join people. I see we've got people from the other side of the world on already. We have our friend Patty Chung is watching us right now. Hi, Patty.ก็มีเพื่อนของอาจารย์แบรนด์นะคะคุณแพตตี้ from all the way from Hawaii จากฮาวาย so praise God that's the first minute so we're reaching Hawaii already ก็นาทีแรกนะคะยังไม่ได้เทศนาเลยไปถึงฮาวายละ right so this week I want to talk about a light in the darknessวันนี้นะคะอยากจะพูดเกี่ยวกับแสงสว่างท่ามกลางความมืด And when we do the recording and put that on Facebook you get the PowerPoint slides as well and that PowerPoint slide is in the north of Phuket and you can see the sun rising it was dawn it must have been I was up early that morning to take that photographก็ถ้าพี่น้องเข้าไปดูในคำเทศนาที่จะขึ้นใน YouTube ทีหลังจะมีภาพประกอบนะคะก็จะเห็นว่าเป็นภาพที่อาจารย์ถ่ายตอนเช้าตรู่นะคะซึ่งเป็นเหมือนกับอยู่ทางภาคเหนือทิศเหนือนะคะของจังหวัดภูเก็ต Right now multiple times in the Old Testament and even quoted again in the New Testament we see a certain phraseในทั้งพระคัมภีร์เดิมและพระคัมภีร์ใหม่นะคะมีประโยคนึงที่กล่าวถึงหลายครั้งทีเดียว Right and an example of that is in Psalm 113 verse 3เช่นในสดุดีบทที่103ข้อ13 And I'm sure you're very familiar with this it says from the rising of the sun to the place where it sets the name of the Lord is to be praisedที่บอกว่าตั้งแต่ที่ดวงอาทิตย์ขึ้นจนถึงที่ดวงอาทิตย์ตกพระนามของพระยาเวจะเป็นที่สรรเสริญ Now this is a declaration of truth อันนี้เป็นการประกาศความจริง Right not just in time right from the rising of the sun to the time it sets not just time but also place มันไม่ใช่พูดถึงเวลาที่เกี่ยวข้องกับการขึ้นลงของดวงอาทิตย์แต่มันพูดถึงสถานที่ด้วย Right. Put it another way, makes it to, so that it makes it more clear to us in modern language. ถ้าจะทำให้เป็นภาษาสมัยใหม่ก็คือว่า This is a declaration that God is to be praised at all times and in all places. มันคือการประกาศว่าพระนามของพระเจ้าจะรับการสรรเสริญในทุกเวลาและในทุกๆที่So there's never an occasion or a location where God is not worthy of praise. ข้อนี้จึงบอกเราว่ามันไม่มีที่ไหนหรือเวลาใดๆที่พระเจ้าไม่คู่ควรที่จะรับการสรรเสริญ So let me ask you a question about how you relate to that. คืออยากถามคำถามพี่น้องว่าข้อนี้หมายความว่าอย่างไรสำหรับท่านRight, because in these days the answer to that question is the most relevant for your physical, mental, and spiritual well-being. เพราะว่าสำหรับพวกเราในเวลานี้นะคะข้อนี้มีความเกี่ยวข้องทั้งในด้านของฝ่ายวิญญาณฝ่ายร่างกายฝ่ายกายภาพฝ่ายความคิด Right,
COVID has not just affected people through sickness. เพราะโควิดมันไม่ใช่แค่ทำอันตรายทางด้านร่างกายต่อผู้คนเท่านั้น It's not just the effects of the disease on the physical body. มันไม่ใช่เป็นผลกระทบที่ส่งตรงมาที่ร่างกายเท่านั้น But there is mental stress, there is spiritual stress.แต่มันส่งผลนะคะให้ก่อให้เกิดความเครียดในฝ่ายด้านความคิดจิตใจนะคะแล้วก็ฝ่ายวิญญาณ that is caused through the restrictions of freedom ทำให้คนไม่มีอิสระเสรีภาพที่จะออกไปไหนตอนไหนได้ the loss of finance แล้วก็ไม่มีงานก็แปลว่าไม่มีเงินด้วย and of course grieving the loss of loved onesและถ้าใครสูญเสียสมาชิกในครอบครัวก็ยิ่งทำให้มีความสุขเศร้าตามมา And all these things have an effect, especially since none of us, nobody alive today, has been through a pandemic that's lasted over a year. แล้วก็มันก็ส่งผลกระทบโดยเฉพาะอย่างยิ่งพวกเราที่ไม่เคยเจอประสบการณ์แบบนี้มาก่อนมันเป็นภาวะโรคระบาด ที่ยาวนานกว่า1ปีแล้ว We're all walking into on new ground into new experiences of prolonged stress มันเป็นเหมือนกับภาวะแห่งความเครียดที่ยืดยาวยาวนานมากนะคะที่เรากำลังเดินท่ามกลางเวลานี้ So it's vital that we're able to connect with GodIn the right way. จึงเป็นสิ่งสำคัญที่เราจะต้องเชื่อมต่อกับพระเจ้าอย่างถูกต้อง And that will help us to keep ourselves on the straight and narrow, and also, more importantly, not just us, but to inspire those around us to have hope that better days lie ahead. เพื่อที่เราจะได้เดินมุ่งหน้าต่อไปในเส้นทางนี้และไม่ใช่เราเท่านั้นเพราะว่าถ้าเรามั่นใจเราก็สามารถถ่ายทอดความมั่นใจแล้วก็เป็นแหล่งความหวังสร้างแรงบันดาลใจให้กับคนรอบข้างเราด้วยที่กำลังต้องการความหวังอยู่ You know I count it a privilege to share the hope of God with people สำหรับข้าพเจ้านั้นการได้แบ่งปันความหวังนั้นมันคือสิทธิพิเศษ Right that comes of course through my faith in Jesusและสิ่งเหล่านี้มาถึงพระพุทธเจ้าได้เพราะความเชื่อที่มีในพระเยซูคริสต์ But it is a joy to share this hope with others มันคือความชื่นชมยินดีที่ทำให้เราได้แบ่งปันความหวังนี้ไปยังคนอื่นได้ You see I've come to discover that I am light in the darkness พระพุทธเจ้าได้เข้ามาค้นพบแล้วว่าพระพุทธเจ้าคือแสงสว่างท่ามกลางความมืด Do you know that this morningพี่น้องรู้สิ่งนั้นไหมคะในเช้านี้ You are the light in the darkness ท่านคือแสงสว่างท่ามกลางความมืด And when people see that light in us และเมื่อคนเห็นความสว่างนั้นในเรา It grows and grows until it touches their heart มันก็จะเติบโตเติบโตเติบโตและสัมผัสจิตใจเขา Let's look at Proverbs chapter 4 verse 18สุภาษิตบทที่4ข้อที่18บอกว่าอะไรคะ It says the path of the righteous is like the light of dawn which shines brighter and brighter until the day is full ทางของคนชอบธรรมเป็นดั่งดวงอาทิตย์ยามรุ่งอรุณซึ่งส่องแสงจรัสจ้าขึ้นเรื่อยๆจนเต็มวัน Now how you start your day will affect how much light you receiveAnd how much light you shine. พี่น้องคะเราเริ่มต้นวันใหม่ของเราอย่างไรเนี่ยเราก็จะรับแสงสว่างและส่งแสงสว่างนั้นออกไปอย่างนั้นด้วยเหมือนกัน At the start of each day, there are three important things that I have to do before anything else.เมื่อข้าพเจ้าเริ่มต้นวันใหม่นั้นมีสามสิ่งที่สำคัญที่ข้าพเจ้าจะทำก่อนที่จะทำสิ่งอื่น The first one happens to me whether I like it or not สิ่งแรกเลยที่เกิดขึ้นกับข้าพเจ้าไม่ว่าจะแฮปปี้หรือไม่แฮปปี้ก็ตาม I have no control over it whatsoever
ไม่สามารถควบคุมสิ่งเหล่านี้ได้เลย Right? It's not about my priorities. It's actually about the priorities of someone who loves me very much. มันไม่ได้เป็นสิ่งที่ต้องทำเพราะพระเจ้ามีความสำคัญหรือจัดลำดับความสำคัญว่ามันคือสิ่งที่สำคัญจริงๆแล้วมันเป็นสิ่งสำคัญของอีกคนหนึ่ง And that person's name, or not really person, his name is Luke, and he's my dog. From the first sign of me waking up, he's at the side of the bed. When I open my eyes, he's in my face.เพราะว่าเมื่อลืมตาขึ้นในยามรุ่งอรุณสิ่งที่เจออยู่ตรงหน้าเป็นภาพแรกก็คือใบหน้าของเจ้าลูกที่ใกล้ชิดกับใบหน้าของอาจารย์ So I have to say good morning to the dog first of all เพราะฉะนั้นสิ่งแรกที่ต้องทำเมื่อตื่นขึ้นมาก็คือสวัสดีลูก It's about relationships มันคือความสัมพันธ์ He's my dog and I'm his masterเพราะมันเป็นสุนัขของข้าพเจ้าข้าพเจ้าก็เป็นนายของมัน And he doesn't know anything about protocol และมันไม่รู้หรอกค่ะว่ามารยาทคืออะไรวิธีการหรือเวลากาลเทศะคืออะไร All he knows is he's awake now the fun starts สิ่งเดียวที่มันรู้ก็คือว่าเมื่อตื่นขึ้นมาแล้วถึงเวลาเล่นแล้วNow the second thing I have to do in the morning. และสิ่งที่สองที่ข้าพเจ้าต้องทำในตอนเช้า Normally starts because of the first thing. ส่วนมากแล้วก็จะเป็นผลที่ตามมาของสิ่งที่หนึ่ง Because normally when Luke starts on me, I hear from the other side of me, Luke, be quiet. เพราะว่าเมื่อลูกเรียกปุ๊บนะคะก็จะได้ยินเสียงอีกคนหนึ่งที่พูดว่าลูกเนี่ย So the excitement of the dog wakes up Margaret นั่นก็คือมันไอ้เจ้าลูกนะคะก็ปลุกให้ทำ Margaret ตื่น So then I have to turn my attention to my wife เลยต้องหันความสนใจไปหาภรรยา The dog of course does not like that because he thinks he's the most important personin my life แน่นอนว่าหมาก็ไม่ชอบที่อาจารย์แบรนด์จะให้ความสนใจที่ภรรยาเพราะลูกคิดว่ามันต้องเป็น number 1ในชีวิตของอาจารย์แบรนด์ So I've got one hand pushing the dog's head away เพราะนั้นมือข้างนึงก็จะผลักหมาออกไป And I got my other hand stretched out to Margaret because the first thing I want to do in the morning is bless her and bless her dayแล้วก็มืออีกข้างนึงก็ยื่นไปที่อาจารย์มาเกรทเพื่อต้องการอธิษฐานและอวยพรเธอ Why is that? เพราะไร Because it's all about my relationship with her. เพราะมันเป็นเรื่องที่สำคัญที่จะช่วยในเรื่องของความสัมพันธ์ระหว่างข้าพเจ้ากับอาจารย์มาเกรท Margaret, I'll just show you her before I embarrass her. There she is, right? Okay. Margaret is the greatest.Gift in all of creation that God has given to me. สำหรับพระเจ้านั้นอาจารย์มาเกรทเป็นของขวัญชิ้นสวยงามที่สุดที่พระเจ้าประทานให้กับชีวิตของข้าพเจ้า And I cherish that gift. และข้าพเจ้าก็รู้สึกขอบคุณพระเจ้าและทนุถนอมของขวัญชิ้นนี้ And I nurture.That relationship every day. และทุกวันก็จะดูแลของขวัญชิ้นอย่างดี I begin with blessing her. เริ่มต้นด้วยการอวยพรเธอ I bless her health so that she's able to serve God to the best of her ability. อวยพรสุขภาพของเธอเพื่อเธอจะได้รับใช้พระเจ้าอย่างเต็มที่ที่สุด Right. I bless her wealth so that she cando all that she needs to do and buy me stuff. และอวยพรทางด้านการเงินของเธอเพื่อที่เธอจะได้ทำทุกอย่างที่เธอต้องการทำได้เพื่อไปได้ซื้อของขวัญที่ข้าพเจ้าชอบด้วย But then
the third thing happens. แต่สิ่งที่สามตามมาก็คือ I make it into the bathroom. ก็คือไปห้องน้ำ And I look into the mirror. แล้วก็มองหน้าตนเองในกระจก And I have a conversation between me and God. แล้วก็จะคุยกับพระเจ้า2ต่อ2 I greet myself in the name of Jesus. ทักทายตัวเองในพระนามของพระเยซู I recognize that the manifest presence of Jesus is with me. ตระหนักว่าการทรงประทับของพระเยซูอยู่กับพระเจ้า And I commit my day to him.และจำนนชีวิตให้กับพระองค์ Now some people might be listening saying hang on a minute third why don't you talk to God first บางคนอาจจะถามว่าเดี๋ยวนะมันผิดลำดับหรือเปล่าทำไมไม่คุยกับพระเจ้าก่อน Well the truth is I'm speaking to him all the time จริงๆแล้วคือคุยกับพระเจ้าตลอดเวลาอยู่แล้ว Right when I'm speaking to the dog I'm blessing the dog in the name of Jesusเพราะว่าเวลาที่คุยกับหมาก็อวยพรหมาได้ในพระนามพระเยซู That's right. When I speak to Margaret, I'm blessing her in the name of Jesus. แล้วเวลาคุยกับ Margaret ก็อวยพรเธอในพระนามของพระเยซูอยู่แล้ว And the realization is that God is already with me when I wake up because He's been with me when I've been asleep. และความจริงก็คือว่าพระเจ้าอยู่กับข้าพเจ้าตั้งแต่แรกแล้วจริงๆแล้วอยู่มาทั้งคืนอยู่แล้วเพราะว่าแม้ข้าพเจ้าหลับพระเจ้าไม่เคยหลับ And that realization that God is with me all the time fashions the way I think ความรู้ที่เข้าใจนั้นก็คือว่าพระเจ้าสถิตอยู่กับข้าพเจ้านั้นมันเป็นสิ่งที่อยู่กับเราในแต่ละวัน It governs what I say and what I do มันเป็นสิ่งที่มาปกครองอยู่นะการกระทำและคำพูด And you know it's so amazing that I don't remember my dreams but when I do it's always a dream where God is featured in the dream ปกติแล้วเป็นคนที่ฝันแล้วจำไม่ค่อยได้แต่เวลาที่จำความฝันได้มักจะเป็นความฝันที่มีพระเจ้าอยู่ในความฝันนั้น and it's normally something that gives me guidance for the dayแล้วก็เป็นสิ่งที่มาช่วยในแต่ละวันได้ Right Now each day I make it a part of my relationship building with him to acknowledge his presence with me and to submit my day to his leadership and guidance และในแต่ละวันนั้นข้าพเจ้าก็จะตระหนักอยู่เสมอถึงการทรงสถิตของพระเจ้ามันเป็นส่วนหนึ่งของการสร้างความสัมพันธ์ระหว่างข้าพเจ้ากับพระองค์ right ก็คือเป็นการตระหนักถึงการทรงประทับและยอมจำนนต่อสิทธิอำนาจของพระเจ้าในชีวิต The importance of doing that has never been more important than during this time when COVID-19 has changed the world ยิ่งโดยเฉพาะในท่ามกลางโรคระบาดเช่นนี้นะคะการทำเช่นเนี้ยเป็นสิ่งที่สำคัญต่อพวกเรามากๆ But during this time of pandemic there is one thing you've got to remember God has not forsaken the world ขอให้ทุกคนจำไว้นะคะว่าแม้ในช่วงเวลาที่ลำบากเช่นนี้พระเจ้าไม่ได้ละทิ้งโลกนี้ไป Let me tell you what God is doingพระเจ้าทำอะไรเดี๋ยวพระเจ้าจะบอกให้ฟัง God is raising up you and giving you to the world to make it a better place นั่นก็คือพระเจ้ากำลังใช้ช่วงเวลานี้ในการปลุกเราทั้งหลายให้ลุกขึ้นค่ะพี่น้องเพื่อเราจะได้เป็นท่อพระพรไปยังโลกนี้ Can you take hold of that truthนั่นคือความจริงค่ะพี่น้องพี่น้องได้รับความจริงนั้นหรือยัง Right God is the hope of the world but he's the hope of the world made manifest in you พระเจ้าคือความหวังของโลกนี้แต่พระเจ้าคือความหวังของโลกนี้ผ่านทางท่านค่ะ So your well-being during this time
is vital for the well-being of the society where you live. เพราะฉะนั้นโลกนี้จะมีความหวังหรือเปล่าก็อยู่ที่เราค่ะว่าจะมีชีวิตที่เต็มด้วยความหวังและส่งต่อความหวังนี้ออกไปหรือไม่ God has put you in the right place at the right time for you to be an influence to everyone around you. พระเจ้าได้วางเราไว้แล้วนะคะในตำแหน่งที่เหมาะสมในเวลาที่เหมาะสมในสถานที่ที่เหมาะสมเพื่อที่จะเป็นท่อแห่งความหวังไปยังผู้คนในโลก And each one of usneeds to learn how to carry that responsibility. We do it individually, but also we do it corporately. And in that way, we can bring tangible change to the community where we live.เมื่อเราทำเช่นนั้นเราก็จะสามารถนำการเปลี่ยนแปลงที่เห็นชัดการเปลี่ยนแปลงที่จับต้องได้ไปยังชุมชนรอบข้างเรา By myself I will have some impact โดยลำพังแน่นอนว่าเราก็สามารถมีอิทธิพลได้ในระดับหนึ่ง But nowhere near enough แต่มันก็ไม่พอหรอกค่ะ But togetherAnd that's what ecclesia is. An ecclesia. Right? We can make a tangible impact. เราก็สามารถที่จะเปลี่ยนแปลงโลกนี้ได้อย่างเห็นได้ชัด Why is that? เพราะอะไร Because where two or three get together, where ecclesia happens, it's an expression of the community of heaven here on earth.เพราะว่าเมื่อเอเคเซียร่วมใจกันพี่น้องคำสองสามคนอยู่ร่วมกันเป็นเอเคเซียนั่นคือภาพของแผ่นดินสวรรค์ที่ลงตั้งอยู่บนโลก In the Old Testament I was reading yesterday there's the story of a woman named Esther เมื่อวานนี้ข้าพเจ้าอ่านจากหนังสือเอสเตอร์ในพระคัมภีร์เดิม And God blessed her incredibly พระเจ้าทรงอวยพรเอสเตอร์เป็นอย่างมากAt that time, the Jews were held captive. But the Persian emperor took an interest in Esther and took her to be his wife. But an advisor to the emperor took a dislike to one of the Jews, and so he wanted to punish all of the Jews, and they were sentenced to death. กษัตริย์เปอร์เซียใช่ไหมคะไม่ค่อยชอบผู้ชายคนหนึ่งซึ่งเป็นเหมือนกับหัวหน้าของชาวยิวก็เลยพยายามแกล้งแล้วก็หาทางที่จะเขียนฆ่าทั้งชาติเลยนะคะทั้งชนชาติยิว But Esther rose up and she was able to overcome her fear and stood up against the king's advisor and in the end he was the one that was killed สุดท้ายเอสเตอร์ได้ลุกพงาดขึ้นนะคะเธอเอาชนะความกลัวของเธอและสุดท้ายคนที่เป็นศัตรูนั่นแหละค่ะที่ถูกฆ่าตายแทน But one thing gave faith and courage to Esther. One statement caused her to rise up. มีประโยคหนึ่งที่ทำให้ชีวิตของเอสเตอร์ลุกพงาดขึ้นได้ And it's in Esther 4 verse 14.And a leading Jewish figure, a relative of hers, stood up and said to her, But who knows that you have come to your royal position for such a time as this? นั่นก็คือคุณลุงของเธอใช่ไหมคะที่พูดกับเธอว่าบางทีที่เจ้ามารับตำแหน่งราชินีนี้ก็เพื่ออย่างคับขันนี้ก็เป็นได้ใครไปรู้In other words, God knows the events that are going to happen in the world, and He positions His people into the right place
to bring blessing and to bring freedom. พูดง่ายก็คือว่าพระเจ้ารู้เหมือนแล้วว่าอะไรจะเกิดขึ้นในโลกของเราเพราะนั้นพระเจ้าทรงกำหนดคนแต่ละคนให้อยู่ในที่ให้อยู่ในตำแหน่งที่เหมาะสมที่เพื่อที่จะนำพระพรและเสรีภาพมายังโลกใบนี้ So in the same way, just like Esther, we have to realize that God has positioned each one of us to play a critical part in His plan for the nations.เช่นเดียวกันกับเราพี่น้องคะพระเจ้าก็ได้ปั้นแต่งชีวิตของเราไว้แล้วเพื่อที่จะทำให้แผนงานพระประสงค์ของพระองค์สำเร็จ We have to be ready to let our light shine เราจำเป็นต้องพร้อมที่จะให้ชีวิตของเราส่องสว่าง But it can only happen if the light shines in us first แต่มันจะเกิดขึ้นได้ก็ต่อเมื่อแสงสว่างนั้นเจิดจรัสในเราเสียก่อนRight. How many people have come to, you know, you need a torch. There's a blackout, and you need to use a torch. And you come to the torch, and you try to turn it on, but it doesn't work. น้องคะใครเคยมีประสบการณ์บ้างที่บ้านไฟดับแล้วก็ไปหาไฟฉายใช่ไหมแต่พอจะเปิดไฟฉายนั้นไม่มีถ่าน Right. And so. ถ่านหมดไม่หมดYou need to change the batteries. ต้องเปลี่ยนแบตเตอรี่ต้องเปลี่ยนถ่าน Right. Well, we don't need batteries, but we do need to be full of the power of the Holy Spirit. พวกเราทุกคนเหมือนกันพี่น้องเราจะต้องเต็มด้วยพระวิญญาณบริสุทธิ์ของพระเจ้า We need to walk all the time in the manifest presence of Jesus. เราจำเป็นต้องเดินอยู่ในการทรงประทับของพระเยซูตลอดเวลาBecause when we do that, we carry that hope of salvation with us. เพราะว่าเมื่อเราทำเช่นนั้นเราก็กำลังส่งต่อความหวังของพระเจ้าที่อยู่ในเรานั้นออกไป And salvation doesn't just carry with it the promise of eternal life. It carries with it the knowledge that God is with us now and our deliverer now.ความรอดไม่ใช่แค่นำมาซึ่งชีวิตนิรันดร์ในอนาคตเท่านั้นแต่ความรอดนำมาซึ่งพระสัญญาของพระเจ้าที่บอกว่าพระเจ้าทรงสถิตอยู่กับเราตอนนี้ด้วย Right God is not someone who turns up when you die God is someone who turns up all the time พระเจ้าไม่ใช่แค่มาหาเราตอนเฉพาะเราใกล้จะตายแล้วแต่พระเจ้ามาหาเราตลอดเวลา And as we recognize that then we carry that hope in usแต่ถ้าเราตระหนักเช่นนั้นนะคะเราก็จะเป็นผู้ที่ดำเนินชีวิตที่มีความหวัง And our hope gives us purpose และความหวังนั้นทำให้เรามีเป้าหมาย Look at Romans 5 verse 5 โรมบทที่5ข้อ5บอกว่า And hope does not put us to shame because God's love has been poured out into our hearts through the Holy Spirit who has been given to usความหวังไม่ทำให้เราผิดหวังเพราะพระเจ้าทรงเทความรักของพระองค์เข้ามาในจิตใจของเราโดยพระวิญญาณบริสุทธิ์ผู้ซึ่งพระเจ้าได้ทรงประทานแก่เรา Right so it's the presence of the Holy Spirit in us all the time that helps us to live with hope ดังนั้นการทรงประทับของพระเจ้าที่อยู่กับเราตลอดเวลานั่นแหละค่ะที่เป็นที่มาแห่งความหวังนั้น And even when we can't see things happening we know that God is workingAll the time. และแม้ว่าเราอาจจะมองไม่เห็นในกิจการงานของพระองค์แต่ความจริงก็คือว่าพระเจ้ากำลังเคลื่อนไหวและทำกิจของพระองค์อยู่ตลอดเวลา Now hope is an interesting phenomenon. ดังนั้นความหวังจึงเป็นปรากฏการณ์ที่มีพลังมาก Because if you read before in Romans 5, you'll find out where hope comes from. เพราะว่าถ้าเราอ่านนะคะในโรมบทที่5เราจะอ่านและเห็นว่าความหวังนั้นมาจากไหน Right Hope is the result of a process ความหวังนั้นมันมาถึงเราได้ด้วยกระบวนการอย่างหนึ่ง It's the work of God transforming us from distress through to hopeมันเป็นสิ่งที่พระเจ้าทรงกระทำกิจในเราโดยผ่านทางความท้าทายหรือความยากลำบาก
So God is producing, is working in us with a negative to produce a positive. ง่ายๆก็คือว่าอุปสรรคปัญหาที่เราเผชิญน่ะพี่น้องมันเป็นประสบการณ์ทางลบก็จริงแต่มันก็จะเป็นประสบการณ์ที่ปั้นแต่งเราให้มีบุคลิกนิสัยในทางบวกมากยิ่งขึ้น Well, talking about negatives and positives is quite topical with COVID, right? เรื่องของภาวะบวกหรือลบก็เป็นสิ่งสำคัญในช่วงนี้เพราะหลายคนก็ไม่อยากที่จะเป็นบวกใช่ไหมคะ Right. So when we get tested for COVID, we want to be negative. เวลาที่เราไปตรวจเชื้อโควิดก็คงไม่มีใครอยากเป็นบวก But when we get the negative, that makes us feel positive. เพราะว่าถ้าเรามีการตรวจเชื้อเป็นลบมันก็จะทำให้เรารู้สึกเป็นบวกได้ Right. It's the positive that makes us negative. That's crazy, right? คงไม่ติดแหละเพราะว่าถ้าเราติดเชื้อเราก็จะรู้สึกติดลบในที่สุด So how does that work with hope? และความหวังมันเป็นอย่างไร The Apostle Paul teaches us that suffering produces perseverance. อาจารย์เปาโลก็บอกเรานะคะว่าการทนทุกข์หรือปัญหานะคะทำให้พวกเราเนี่ยมีความเรียกว่าอดทนเพียรพยายามได้ Right there's no one on the face of the earth that in this pandemic has not experienced suffering คงไม่มีใครที่มีชีวิตอยู่บนโลกนี้ในช่วงเวลาโควิดนี้นะที่ไม่รู้สึกว่าตัวเองแบบกำลังเจอความท้าทายในระดับหนึ่งSo, how does that affect people? ดังนั้นมันมีอิทธิพลไปถึงผู้คนอย่างไรคะ Right. In Thailand, we've gone from very few suicides to number one in the world. ในประเทศไทยก็มีข่าวใช่ไหมคะว่าติดอันดับในเรื่องของคนฆ่าตัวตาย It's just happened in the past few months.แค่ในช่วงไม่กี่เดือนที่ผ่านมา because day after day after day which has turned into months which has turned into a year right of despair with COVID เพราะว่าวันที่เปลี่ยนเป็นเดือนเดือนที่เปลี่ยนเป็นปีที่คนอยู่ท่ามกลางภาวะสิ้นหวังเพราะโควิดเนี่ย and the loss of jobs the loss of revenue คนก็ตกงานเมื่อตกงานคนก็ไม่มีเงินใช่ไหมคะ People don't know what to do คนก็ไม่รู้ว่าจะต้องทำอย่างไร Right They haven't got that assurance in God เขาไม่มีความมั่นใจนั้นในพระเจ้า So suicide rates have gone up into the tens of thousands I cannot imagine that but the statistics are there สถิติก็เลยบอกว่าประเทศไทยมีคนจำนวนมากที่ฆ่าตัวตายThis, to me, this is so sad. ซึ่งเป็นสิ่งที่น่าเศร้ามาก But for those of you who believe in Jesus, แต่สำหรับคนที่เชื่อในพระเยซูคริสต์เจ้า suffering should produce perseverance. การทนทุกข์ควรทำให้เรามีความมานะหมั่นเพียร We push through the suffering.Because we trust that God will deliver us. When we do that, Paul says we develop good character. God sees our faithfulness. พระเจ้าเห็นความศรัทธาของเรา And we have hope. แล้วเรามีความหวังได้ Right now, you see, hope is not something you can pick up and touch.
ความหวังอาจจะไม่ได้เป็นสิ่งที่เราแตะต้องด้วยมือได้ Because if you have what you hope for, you don't have to hope for it anymore. เพราะว่าถ้าเรามีในสิ่งที่เราหวังไว้ในมือมันก็ไม่ใช่ความหวังอีกต่อไป Right? We won't have to hope for eternal life when we're in heaven. We'll already have it. เราไม่ต้องหวังว่าจะมีชีวิตนิรันดร์เมื่อเราไปถึงสวรรค์แล้วเพราะเรามีแล้วใช่ไหม Right? That is the hope we carry now before we die. นั่นคือความหวังที่เรามีก่อนที่เราจะตาย Right? And in the same way, we have hope of deliverance before we're delivered. และเราก็มีความหวังว่าเราจะรับการกอบกู้ก่อนที่พระเจ้าจะกอบกู้เรา There are certain things today that I cannot do, but I'm hoping in God that I can do them. มีบางสิ่งที่เรารู้ว่าโดยตัวเรานั้นเราทำไม่ได้แต่เราหวังในพระเจ้าว่าโดยพระเจ้าเราจะทำได้See, one of my personal desires is to see my football team play in the Champions League final and me to be there. และความหวังของข้าพเจ้าก็คือเห็นทีมฟุตบอลของตนเองนั้นได้เล่นในทีมในเขาเรียกว่าในไฟนอลได้ใช่ไหมคะ Right. And that's a hope. It's not happened yet. มันคือความหวังมันยังไม่เกิดขึ้นRight. When it happens, I don't have to hope anymore. เพราะว่าถ้ามันเกิดขึ้นแล้วก็คงไม่หวังอีก Then I have to hope we do it again. ต้องหวังต่อไป Right. So hope comes through or during our time of difficulty. เพราะฉะนั้นความหวังมาถึงเราตอนที่เรากำลังเดินผ่านถ้ำกลางไฟBut the great thing about hope is you can pass it on when you have it. แต่สิ่งที่ยิ่งใหญ่เกี่ยวกับความหวังก็คือว่าถ้าเรามีเราจะถ่ายทอดแบ่งปันไปยังคนอื่นได้ Now hope has two things in common with COVID and one thing that it's completely the opposite. ความหวังนะคะมันมีสิ่งหนึ่งที่เหมือนกันใช่ไหมคะHe has two things where it's identical to COVID and one thing where it's completely opposite. มีสิ่งหนึ่งที่เหมือนโควิดแต่มีสิ่งหนึ่งที่แตกต่างจากโควิด2สิ่งที่เหมือนกันเหมือนโควิด1สิ่งที่ไม่เหมือน Okay. Mm-hmm. Right. So, what is that? เพื่ออะไร Hope, right, is highly infectious.ประการแรกก็คือที่มันเหมือนโควิดก็คือมันเป็นอะไรที่ติดกันง่าย right right and hope is invisible you can't see it และประการที่สองคือความหวังเป็นสิ่งที่มองด้วยตาเปล่าไม่เห็นก็เชื้อไวรัสโคโรนา right but the thing that's not the same is that COVID brings death and hope brings peaceแต่สิ่งที่ไม่เหมือนโควิดก็คือโควิดนำมาซึ่งความตายแต่ความหวังนำมาซึ่งสันติสุข Right so the thing about that is that peace is the key to overcoming stress กุญแจก็คือว่าสันติสุขเป็นสิ่งที่จะทำให้เราเอาชนะเหนือความเครียด When Jesus told the 72 to goor the 70 to go to cities to declare the kingdom of God has come. ในลูกาที่10เมื่อพระเยซูบอกให้สาวก70หรือ72คนไปหน้าพระองค์เพื่อจะเตรียมทางของพระเจ้า He said before you enter a city before you enter a house first speak peace to that house first speak peace to that cityพระเยซูตรัสว่าเมื่อเจ้าเข้าไปในที่ใดหนตำบลใดสิ่งแรกที่เจ้าต้องทำก็คือประกาศว่าชาโลมหรือสันติสุขมาถึงที่นั่นแล้ว Look at Romans 15:13 โรมันบทที่15ข้อที่13บอกว่า May the God of hope fill you with all joy and peace as you trust in him,
so that you may overflow with hope by the power of the Holy Spirit. ขอพระเจ้าเห็นความหวังทรงให้ท่านบริบูรณ์ด้วยความชื่นชมยินดีและสันติสุขทั้งปวงเมื่อท่านวางใจในพระองค์เพื่อว่าท่านจะเอี่ยมล้นด้วยความหวังโดยด้วยอำนาจของพระวิญญาณบริสุทธิ์ So in closing today ดังนั้นในตอนท้ายของวันนี้ I want to pray for you พระเจ้าอยากอธิษฐานเพื่อท่าน Right I want to prayThat the God of hope will fill you with all joy and peace. ข้าพเจ้าอยากอธิษฐานขอให้พระเจ้าแห่งความหวังนั้นทรงให้ท่านเต็มบริบูรณ์ด้วยความชื่นชมยินดีและสันติสุข Trust Him. จงวางใจในพระองค์ And you will overflow with hope by the power of the Holy Spirit.ว่าท่านจะเปี่ยมล้นด้วยความหวังโดยฤทธิ์อำนาจของพระวิญญาณบริสุทธิ์ You will rise above the circumstances that have been dictated to you by a virus ท่านจะเอาชนะทุกสถานการณ์ปัญหาที่ท่านเผชิญที่โควิดพยายามทำให้เกิดขึ้น And you will be able to go forth and spread that victory to the people around youท่านจะได้ออกไปและถ่ายทอดชัยชนะที่ท่านมีให้กับผู้อื่นได้ And we declare the prayer of Psalm from Psalm 40 the prayer of David over you เราประกาศคำอธิษฐานซึ่งเป็นคำอธิษฐานของดาวิดในสดุดีบทที่40นะท่าน Right. Many will hear and many will see and many will run to the Lord นั่นก็คือเมื่อเขาเห็นชีวิตของท่านคนจะเห็นแล้วเขาก็จะวิ่งมาหาพระนามของพระเจ้า In the name of Jesus, the Lord bless you. ในนามพระเยซูขอพระเจ้าอวยพรท่าน Until next week, you have a hope-filled lifestyle and bear fruit for the kingdom of God. Amen. ขอให้ชีวิตของท่านเต็มด้วยความหวังและเกิดผลเพื่อพระนามจักรของพระเจ้านะคะ